ఫ్యాన్ వీక్షకులందరికీ కూడా హాయ్. ఈరోజు మనం మన్సూరాబాద్ అంటే ఎల్బీ నగర్ దగ్గరలో ఉన్న మన్సూరాబాద్ అనే ఏరియాలో ఫోటో ఎగ్జిబిషన్ అనమాట. టోటల్గా తెలంగాణలో సౌత్ ఇండియా మొత్తంకి కలిపి ఇక్కడ ఒక ఫోటో ఎక్స్పో అనేది కండక్ట్ చేస్తున్నారు. తెలంగాణ ఫోటోగ్రాఫర్స్ అసోసియేషన్కి సంబంధించిన వైస్ ప్రెసిడెంట్ గారు ఇప్పుడు మనతో ఉన్నారు. ఆయన మాటల్లోనే కొన్ని విశేషాలని తెలుసుకుందాం. నమస్తే అండి. నమస్కారం మేడం. మీ పేరండి? నా పేరు తాటి రవీందర్, తెలంగాణ ఫోటో అండ్ వీడియోగ్రాఫర్ వైస్ ప్రెసిడెంట్ అండి. ఓకే అండి, ఈ ఎక్స్పో గురించి ఏమైనా చెప్తారా? తప్పకుండా అండి. అందరికీ ముందుగా మన తెలంగాణ ఫోటోగ్రాఫర్లు అందరూ కూడా నమస్కారం అండి. యాక్చువల్గా ఈ తెలంగాణ ఫోటో అండ్ వీడియోగ్రాఫర్ సంఘం అనేది 2010లో స్థాపించి అది క్రమక్రమంగా ఈరోజు ఇంతవరకు వచ్చింది. తర్వాత ఈ యొక్క ఎక్స్పో అనేది 3 సంవత్సరాల నుంచి తెలంగాణ ప్రెస్ ఫోటోటేక్ సంయుక్తంగా నిర్మిస్తున్నారండి. గత 2 సంవత్సరాలు జలవిహార్లో నిర్మించాము. దాదాపుగా మొత్తం అసోసియేషన్ అంతా కలిసి 30,000 జనాభా వస్తారండి. ఇది సౌత్ ఇండియాలోనే నెంబర్ 1 అసోసియేషన్గా పేరుగాంచిందండి. అది కెమెరా వైపు చూస్తూ చెప్పండి. సౌత్ ఇండియాలోనే నెంబర్ 1గా పేరుగాంచిందండి. ప్లస్ ఈ అసోసియేషన్కి తమిళనాడు నుంచి, కర్ణాటక నుంచి, చుట్టుపక్కల ఉన్న అందరూ కూడా ఇక్కడికి వస్తారండి. అయితే మొత్తం మీద అయితే ఈ అసోసియేషన్ ఈ విధంగా జరుగుతుందండి. ఇప్పుడు ఆల్రెడీ ఇక్కడ 3 డేస్ నుంచి అని చెప్పి చేస్తున్నారు కదండి. అసలు ఫస్ట్ డే, సెకండ్ డే, థర్డ్ డే జరిగే కార్యక్రమాల గురించి అని చెప్తారా? ఫస్ట్ డే రోజు అండి మనకు మన భాషా సంస్కృతి వారిచే కార్యక్రమాలు నేర్పించామండి. ఆ రోజు మరి ఈ రోజు వచ్చేసి పోట్రీ వెంకి, ఇంకా మా గురువులు ఉన్నారండి ఈ ఫోటోగ్రఫీలో. వాళ్ళు కొన్ని మాకు తెలియని మెలకువలు నేర్పించాం. గురువుల చేత క్లాసెస్ నేర్పించామండి. ముఖ్యంగా ఇంకోటి ఏంటంటే ఇక్కడ స్కీమ్ ఒకటి ఏంటంటే ప్రధానమంత్రి కౌశల్ యోజన ఉంది కదండి. అది ప్రతి ఫోటోగ్రాఫర్ ఇలా అర్హులు కాబట్టి ఈరోజు అక్కడ ఒక స్టాల్ పెట్టామండి. దాదాపు అందులో కొన్ని వేల మంది ఫోటోగ్రాఫర్ జాయిన్ అవుతున్నారు. ఇంకా కూడా మీరు చూస్తున్నారు, క్రౌడ్ చాలా ఉంది. దానివల్ల ఉపయోగం ఏంటంటే ప్రతి ఫోటోగ్రాఫర్కు ఒక గుర్తింపు అనేది వస్తుందండి. ఫోటోగ్రాఫర్గా నమోదు చేసుకున్న వాళ్ళకు మరి వాళ్ళ బ్యాంకులో ఒక 500 రూపాయలు రావడము, మరియు ఏదైనా ప్రభుత్వ పథకాలు వస్తే వాళ్ళందరూ అర్హులు కాబట్టి వాళ్ళు ప్రతి ఒక్క ఫోటోగ్రాఫర్ చాలా ఉత్సాహంగా చేస్తున్నారు. ఇంకా ఈ సమయం కూడా మనకు అక్టోబర్ 15 వరకు కూడా వాళ్ళు మాకు అవకాశం ఇచ్చారండి. దాని గురించి మేము చేస్తున్నామండి. అసలు టోటల్గా ఈ ఫోటోగ్రాఫర్స్ అందరికీ కూడా ఎక్స్పో పెట్టాలి అనే ఆలోచన అనేది ఎప్పుడు వచ్చింది, ఎవరి త్రూ వచ్చింది, ఎట్లా జరిగింది? యాక్చువల్గా ఏంటంటే 10 సంవత్సరాల కింద మేము ఫోటో ఎక్స్పోకి వెళ్ళాలంటే ఢిల్లీ కానీ, బాంబే కానీ అక్కడ వెళ్ళే వాళ్ళమండి. అక్కడ మనకు సౌకర్యం అంతంత మాత్రం ఉన్నా ఇక్కడ మేము పెట్టాలనే ఉద్దేశం 10 సంవత్సరాల నుంచి ప్రైవేట్ వాళ్ళు పెట్టినా కూడా ఒక 4 సంవత్సరాల నుంచి తెలంగాణ అసోసియేషన్ ఆధ్వర్యంలో ఒక ఫోటోటెక్ సంస్థ అనేది మనకు తీసుకొని దాన్ని పెడుతున్నామండి. ఇందులో ఇంకొక విషయం ఏంటంటే భోజనం ఫ్రీ అండి. ఇలా వచ్చిన ప్రతి ఒక్కరికి కూడా అందరూ భోజనం తిన్నారు. భోజనం ఫ్రీ. మేము వేరే ఎగ్జిబిషన్లో వెళ్తే భోజనానికి మేము ఎక్కడ వెళ్ళాల్సి వస్తుండే, భోజనానికి ఎన్నో డబ్బులు ఖర్చు పెట్టాల్సి వస్తుండే. దానికి కూడా మా స్పాన్సర్స్ ఉన్నారు కాబట్టి అదంతా చేస్తున్నామండి. ఇప్పుడు ఎన్ని వేల మంది వచ్చి ఉంటారండి పర్ డేలో? నిన్న ఒక 5,000 అంచనా ఉందండి. ఈరోజు అయితే మీరు చూస్తున్నారు దాదాపు 7,000 పైన ఉంది. ఇంకా రేపు అయితే సండే మీరు చెప్పే అవసరం లేదు. సండే అయితే దాదాపు 10,000 పైన ఉంటారండి. ఇప్పుడు గవర్నమెంట్ నుంచి మీకు ఎలాంటి సపోర్ట్ ఉంది? మేము ప్రతి ఒక్క ప్రయత్నం అదే చేస్తున్నామండి. గవర్నమెంట్ నుంచి మా యొక్క వాయిస్ వినిపించాలని ఇలాంటి కార్యక్రమాలు చేస్తున్నాము. త్వరలో కూడా కేటీఆర్తో కలిసాము. త్వరలో కూడా వారితో ఒక మీటింగ్ పెట్టే ఆలోచనలో మా రాష్ట్ర నాయకత్వం ఉన్నదండి. వెంకరెడ్డి గారి ఆధ్వర్యంలో ఇది మొత్తం చేస్తున్నామండి. టోటల్గా తెలంగాణలో ఫోటోగ్రాఫర్స్ అందరూ ఎంతమంది ఉంటారు? ఆల్ సౌత్లో మొత్తం కలిపి మీకు మొత్తం 30 జిల్లాలు కలిసి 50,000 మంది ఫోటోగ్రాఫర్లు మాకు అసోసియేషన్ పరంగా ఉన్నారండి. అందులో మా అసోసియేషన్లో రిజిస్ట్రేషన్లో 1,000 మందిలో ఉన్నారండి. ఇంకా రిజిస్ట్రేషన్ జిల్లాలలో రిజిస్ట్రేషన్ అయిన వాళ్ళు కానీ, మండలాల్లో రిజిస్ట్రేషన్ మొత్తం కలిసి 50,000 మంది ఉంటారండి ఫోటోగ్రాఫర్లు తెలంగాణలో. ఇప్పుడు ఈ ప్రోగ్రామ్కి టోటల్ సౌత్ నుంచి వచ్చారు కదా? అవును మేడం. టోటల్గా ఎంతమంది ఉండొచ్చు? అంటే టోటల్గా అంటే సౌత్లో మేము వాళ్ళు మాకు ఇన్వైట్ చేస్తుంటారండి. మేము అక్కడ ఇన్వైట్ చేస్తుంటాము. అక్కడ జనాభా ఇంకా నాకు తెలియదు మా ప్రెసిడెంట్ గారికి. టోటల్గా మా తెలంగాణలో అయితే 50,000 మంది ఉన్నారండి. సో మేము మొన్న బెంగళూరు వెళ్ళినప్పుడు మా ప్రెసిడెంట్ గారు వెళ్ళారు. కర్ణాటక వచ్చిన మేము అక్కడ వెళ్ళాము. ఒక మర్యాదపూర్వకంగా వాళ్ళని కూడా మేము ఇక్కడ ఇన్వైట్ చేయడం జరిగింది. వాళ్ళు కూడా నేను వచ్చి హ్యాపీగా ఫీల్ అయ్యారండి. టోటల్గా ఇక్కడ జరుగుతున్న వీటి మీద బయట నుంచి ఎటువంటి రెస్పాన్స్ ఉంది? చాలా మంచి రెస్పాన్స్ వచ్చిందండి. ఇప్పుడు చూస్తున్నారు జిల్లాలోకి వెళ్ళి అందరూ వచ్చారు. ఒక్కోసారి మేము కావాలంటే ఎక్కడో ఉండాల్సింది. ఈరోజు జలవిహార్లో పెట్టినప్పుడు ఇంత క్రౌడ్ లేకపోయింది. ఇక్కడ మంచి పార్కింగ్ ప్లేస్ కానీ, ఇక్కడ వచ్చిపోయే ప్లేస్ కానీ, భోజనాలు కానీ అన్నిట్లో ఉందండి. అది మంచి అంత హ్యాపీగా ఫీల్ అవుతున్నారండి అందరు. లాస్ట్లో మీరు ఫోటోగ్రాఫర్స్ అందరికీ కూడా ఇచ్చే ఏదైనా మెసేజ్ లాంటిది ఉందా? ఏదేమైనా ఫోటోగ్రాఫర్ల మెసేజ్ ఏంటంటే ఇలాంటి ఒక అవకాశాన్ని అందరూ వినియోగించుకోవాలండి. ఎందుకంటే మనం ఏదైనా పని చేస్తూ పోతుంటే భవిష్యత్తులో దానికి ఒక రూపం అనేది వస్తుంది కాబట్టి మేము ప్రయత్నం చేస్తున్నాము. ఈరోజు ప్రధానమంత్రి యోజన పెట్టాం. దానివల్ల కూడా ఫోటోగ్రాఫర్లు ఖచ్చితంగా లబ్ధి పొందుతున్న ఆదేశం. థ్యాంక్ యూ సో మచ్. తెలంగాణ ఫోటోగ్రాఫర్స్ అసోసియేషన్ సంఘానికి సంబంధించిన లీగల్ అడ్వైజర్గా మనతో ఉన్నారు. వారి మాటల్లో కూడా కొన్ని విశేషాలు తెలుసుకుందాం. నమస్తే అండి. నమస్తే మేడం. పేరండి? ఏ రాజేశ్వరరావు.
రాజేశ్వరరావు గారు, ఈ లీగల్ అడ్వైజర్గా మీరు ఉన్నారు కదా ఫోటో దీనికి సంబంధించిన అసోసియేషన్కి. ఎస్. విశేషం అంటే ఇందులో మీరు ఉండాలి అని ఎట్లా అనిపించింది, ఎట్లా రన్ అవుతుంది చెప్తారా? యాక్చువల్గా ప్రతి ఫోటోగ్రాఫరు ప్రతిరోజు ఎన్ని కష్టాలు పడుతున్నాడు, వాళ్ళకు ఎదురయ్యే కొన్ని ప్రాబ్లమ్స్ వచ్చి నాకు ఆఫీస్లో తెలియజేస్తూ ఉంటే అవన్నీ పరిశీలించిన తర్వాత నాకు ఒక ఆలోచన అనేది వచ్చింది. అసలు ఫోటోగ్రాఫర్లకు నేను ఉచితంగా ఎందుకు లీగల్ అడ్వైజ్ ఇవ్వకూడదు, వీళ్ళకి సపోర్ట్ ఎందుకు ఉండకూడదు, ఉంటే వీళ్ళు రేపటి దినము ఎలాంటి ప్రాబ్లమ్స్ ఏమున్నా కానీ ఎదుర్కోవడానికి వీళ్ళకు ఒక ఎన్నుకుంటూ నేను అండగా ఉంటాను, నాకు అన్న ఉన్నాడు, నాకు సార్ ఉన్నారు అని చెప్పేసి వాళ్ళకు ధైర్యం ఉంటుందని చెప్పేసి ఒక ఆలోచనతోని నేను ముందొచ్చి వాళ్ళకి ఫ్రీ సర్వీస్ చేసుకుంటూ ఇప్పుడు ఈ మధ్యకాలంలో అను ఫండ్స్ అని చెప్పేసి ఒకళ్ళు కొత్త సంస్థ, అది యాక్చువల్గా అది రిజిస్టర్ ఫర్మ్ కాదు, ఆ అను ఫండ్స్ అది పెద్ద క్రియేటివ్, అది పెద్ద బోకస్ కంపెనీ. అది వాళ్ళు ఏం చేస్తున్నారు, ఫోటో స్టూడియోలోకి వెళ్ళిపోయేసి వాళ్ళ నుంచి మొత్తం ఆ సిస్టమ్స్ అన్ని తీసుకెళ్ళి బ్లాక్మెయిల్ చేస్తూ మీరు మా ఫండ్స్ మొత్తము మీరు దాన్ని దుర్వినియోగం చేసుకుంటూ మీరు వాడుతున్నారు, కాబట్టి మీరు మా దగ్గర నుండి మీరు అలాగా వేరేది ఒకటి కొనుక్కోవాలి మీరు అని చెప్పేసి వాళ్ళు డిమాండ్ చేస్తూ వీళ్ళని నానా చిత్రహింసలు పెడుతుంటే వాళ్ళకి నేను లీగల్ నోటీస్ పంపించేసి వాళ్ళ అరాచకాలకు అన్నిటికీ నేను అడ్డుకట్ట వేసి నేను ఈ రోజు వరకు కూడా వీళ్ళకి ఎన్నంటూ ఉంటూ ప్రతి ఫ్యూచర్లో కూడా వీళ్ళకి ఎలాంటి సహకారం వచ్చినా లీగల్గా ప్రతిదానికి నేను ఎన్నంటూ ఉంటూ వీళ్ళకి నేను న్యాయం చేస్తానని చెప్పేసి ఓ దృఢ నిశ్చలకంతో నేను ముందుకెళ్తున్నాను. ఇప్పటి వరకు మీ దగ్గరకు వచ్చిన సమస్యలు అనేవి ఎన్ని ఉన్నాయంటే? దాదాపు ఒక 40-50 మంది వచ్చినారు మేడం ఫోటోగ్రాఫర్స్, వాళ్ళందరికీ నేను న్యాయం చేసిన ఇప్పటివరకు. ఎటువంటి సమస్యలు వస్తున్నాయండి నార్మల్గా వాళ్ళకి? పోలీసు వాళ్ళు ఏం చేస్తారంటే వీళ్ళకు వచ్చేసి ఎయిర్పోర్ట్లో కానీ మళ్ళీ రైల్వే స్టేషన్లో కానీ వీళ్ళని ఎక్కడైనా వీళ్ళు ఏమన్నా ఫొటోస్ తీసుకోవడానికి వాళ్ళు తీసుకెళ్తారు, తెచ్చిన తర్వాత వీళ్ళకు డబ్బులు ఇవ్వకపోవడము, వాళ్ళు ఏం చేస్తారు గవర్నమెంట్ నుండి బిల్లు పెట్టుకొని ఆ బిల్ డబ్బులు వాళ్ళు తీసేసుకోవడము, ఇంకా ఈరోజు మేము బిజీ ఉన్నామని చెప్పేస్తే డైరెక్ట్ స్టూడియో నుండి కెమెరాలు లాక్కొని వెళ్ళిపోవడము, అలాంటివన్నీ జరుగుతూ ఉంటే నేను స్టేషన్లలోకి వెళ్ళి వాళ్ళ కెమెరాలు వాళ్ళకి ఇప్పించి వాళ్ళకి నేను న్యాయం చేయించిన రోజులు కూడా చాలా ఉన్నాయి మేడం. అంటే ఇట్లాంటి సమస్యలు కూడా వస్తాయండి? చాలా వస్తాయి మేడం ఇలాంటివి, కాబట్టి వాటన్నిటికన్నీ నేను ప్రతి ఒక్క దానికి వీళ్ళకి ఎండంటూ ఉండు వీళ్ళకి నేను హెల్ప్ చేస్తూ ఉన్నాను మేడం. మరి అంటే మీరంటే ఇప్పుడు హైదరాబాద్లో ఉన్నారు, మరి జిల్లాల వారీగా ఉన్న వారికి సమస్యలు వస్తే ఎట్లా కండక్ట్ చేస్తారు మీరు? స్టేషన్ హౌస్ ఆఫీసర్ ఎవరైతే ఉంటారో వాళ్ళకి నేను డైరెక్ట్గా ఫోన్ చేసి నేను పలానా లీగల్ అడ్వైజర్ని, మీరు ఒకవేళ ఇమ్మీడియట్గా వాళ్ళ కెమెరా వాళ్ళకి ఇవ్వకుంటే నేను లీగల్గా మీ మీద యాక్షన్ తీసుకోవాల్సి ఉంటుంది, హైకోర్టులో నేను రిట్ ఇస్తాను మీ మీద జాగ్రత్త అని చెప్పి వాళ్ళు భయపడేసి వాళ్ళ కెమెరాలు వాళ్ళకి ఇవ్వడం కూడా చాలా జరిగినాయి అలాంటి సంఘటనలు. అలాంటి వాటికి నేను ఒకవేళ వాళ్ళు వినని పరిస్థితి ఉంటే నేను హైకోర్టులో రిట్ చేసి కూడా నేను వాళ్ళని ఎన్నో ప్రాబ్లమ్స్ కూడా క్రియేట్ చేసిన సందర్భాలు ఉన్నాయి స్టేషన్లో. ప్రతి ఒక్క సిఐలకు ఏసీపీలకు అందరికీ నేను చాలామందికి నేను ఇది చేసిన. ఈ ఫోటోగ్రఫీ అసోసియేషన్కి ఎలాంటి ప్రాబ్లమ్స్ వచ్చినా నేను ఎన్నంటూ ఉంటానని చెప్పేసి నేను దృఢ సంకల్పంతో నేను మీకు చెప్తాను. ఇప్పుడు మీ అసోసియేషన్లో ఉన్న ఫోటోగ్రాఫర్స్ అందరికీ ఉండే బెనిఫిట్స్ ఏంటో చెప్తారా? వీళ్ళ బెనిఫిట్స్ మేడం, వీళ్ళు ఎంత కష్టపడితే వాళ్ళకు అంత ఆదాయం వస్తుంది, అంతే తప్పగానే వాళ్ళు కష్టపడకుండా కూర్చొని ఎవరైనా కానీ కూర్చొని కష్టపడకుండా నాకు డబ్బులు రావాలి నాకు ఇది రావాలి అంటే అది కాదు, కష్టే పలే. కానీ వీళ్ళు రూపాయికి కూడా కష్టపడని రోజులు కూడా ఉన్నాయి మేడం వీళ్ళకు. ఒక్కొక్క రోజు వీళ్ళకు ఇప్పుడు ఈ మధ్య డిజిటల్ వచ్చిన తర్వాత వీళ్ళకి ఫోటోగ్రఫీ మీద వీళ్ళకి ఫోటో స్టూడియో నడపాలి కూడా, ఇంక అందుకనే వీళ్ళకి నేను లీగల్గా కూడా నేను ఒక నయా పైసా తీసుకోకుండా వీళ్ళకి నేను ఫ్రీ సర్వీస్ చేస్తున్నాను మేడం. నేను అంటే అసోసియేషన్లో జాయిన్ అయిన వాళ్ళకి ఉండే బెనిఫిట్స్ గురించి సంఘం చెప్తుంది మేడం, అది నేను చెప్పలేని పరిస్థితి. ఓకే అండి, థ్యాంక్ యూ సో మచ్. మనతో మాట్లాడటానికి ఇంట్రెస్టెడ్గా ఉన్నారు ఒక జిల్లా నుంచి వచ్చిన ఒక యూనియన్ లీడర్. మరి ఆయన ఏం చెప్తారో విందాం. హాయ్ అండి. నమస్కారం అండి. నమస్తే, మీ పేరు? నా పేరు కట్టా శ్రీనివాస్ అండి. మీరు ఈ ఫోటో ఎక్స్పోకి రావడానికి గల కారణం ఏంటి, లేదంటే మీరు ఎక్కడి నుంచి వచ్చారో చెప్తారా? మేము ఖచ్చితంగా చెప్తామండి మా కష్ట సుఖాల గురించి. ఎందుకంటే హైదరాబాద్ నుంచి మాది మారుమూల కొల్లాపూర్ అనమాట. 180 కిలోమీటర్లు, అంటే 180 కిలోమీటర్ల దూరం నుంచి ఉన్నాం కాబట్టి 180 కిలోమీటర్ల దూరంలో ఉన్నాం మేడం. మేము
మాకు అంటే గతంలో ఇంతవరకు ఇటువంటి ఎక్స్పోలు ఎప్పుడు కూడా మేము చూడలేదు. ఈ మధ్య ఒక 4 సంవత్సరాల నుంచి రెగ్యులర్గా చూస్తున్నామండి. ఇది చాలా గొప్పగా జాతీయ స్థాయిలో ఉన్న ప్రోగ్రాం కూడా. అంటే మాకు ఒక రంజాన్, దసరా, క్రిస్మస్ వస్తే ప్రజల్లో ఎంత ఆనంద ఉత్సవం ఉంటుందో ఆ విధంగా మేము ఈరోజు మార్నింగ్ 11 గంటలకు వచ్చినా ఇక్కడ చూస్తే పెద్ద పండుగలాగా జరుగుతుంది మేడం. ఇక్కడ పోతే ఈ కార్యక్రమం నుంచి 4 డబ్బులు వస్తాయంట. ఆ డబ్బులు ఎంత వచ్చినా మాకు తెలియదు, కానీ ఈ తెలంగాణలో ఉన్న నిరుపేద సంక్షేమ ఫోటోగ్రాఫర్లకు మాత్రం ఖచ్చితంగా అందుతున్నాయి. గతంలో ఎక్కడ ఫోటోగ్రాఫర్ చనిపోయినా స్పందనే లేదు, కనీసం పేపర్ కూడా రాకుండే. ఈ మధ్యకాలంలో తెలంగాణ 33 రాష్ట్రాల్లో ఈ జిల్లాల్లో ఎక్కడ చేరినా కూడా మా రాష్ట్ర అధ్యక్షులు వెంకరెడ్డి కానీ, మా రాష్ట్ర ప్రధాని రాపర్తి శ్రీనివాసులు కానీ ఎంబడే స్పందించి వారికి మా ఈ లైఫ్ కార్డులోని 1,00,000 రూపాయలు మరియు తక్షణమే 10,000 ఆర్థిక సహాయం చేసి మాకు ఎంతో సహాయం చేస్తుందండి. గతంలో మమ్మల్ని పట్టించుకునేవారు, ఇప్పుడు చాలా బాగుంది అండి, సంతోషం ఉంది. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. ఇంకేమైనా చెప్పారు మీరు ఏదైనా అడిగితే అదే అంటే చెప్తారా? అడుగుతాం. మీరు సంక్షేమ ఫలాలు అనంటే మీకు ఈ యూనియన్ లో ఉంటున్నందుకు మీకు ఎటువంటి బెనిఫిట్స్ ఉన్నాయి? మాకు ప్రస్తుతం అయితే ఏం బెనిఫిట్స్ లేవు. ఈ మధ్య కాలంలో ఒక 3 రోజుల కింద కేంద్ర ప్రభుత్వం ఫోటోగ్రాఫర్లను కూడా గుర్తించి మాకు 2 లక్షల ఇన్సూరెన్స్ ప్లస్ మాకు ఒక సర్టిఫికేట్ ఇస్తుందని అనౌన్స్మెంట్ చేసిండ్రు. దానికి ఈరోజు చేస్తున్నారు. కానీ మేము తెలంగాణ రాష్ట్రానికి ముఖ్యంగా ఫోటోగ్రాఫర్లు బియ్యంగించే దాన్ని దాన్ని చేసి మేము ఎంతో ప్రతి ఒక్క ఫోటోగ్రాఫర్ కూడా దాన్ని చేసినాం. మేము కూడా ఈ ఉద్యమంలో ఉన్నాం మేడం. మాకు కూడా ఖచ్చితంగా ఏదైతే కార్మికులకు ఐడెంటిటీ కార్డ్స్ ఇచ్చి, ఒక గీతా కార్మికులు కానివ్వండి, ఇంకెవరైనా కార్మికులు చనిపోతే 5 లక్షల రూపాయలు వస్తాయి. మా ఫోటోగ్రాఫర్ చనిపోతే లేదు. అటువంటి ప్రభుత్వ సంక్షేమ ఫలాలు కూడా మా ఫోటోగ్రాఫర్లకు అంటే యాక్సిడెంటల్ జరిగిన దానికి ప్రభుత్వం స్పందించి 5 లక్షల రూపాయలు ప్రకటిస్తే బాగుంటుంది. మరి నిరుపేద ఫోటోగ్రాఫర్లకు కూడా మా ముఖ్యమంత్రి కేసీఆర్ గారు డబుల్ బెడ్రూమ్లు ఇస్తే బాగుంటుంది. ఆ విధంగానే కొన్ని ఇంకా ఉన్నాయి మాకు. దయచేసి ఈ 2 మా పేద ఫోటోగ్రాఫర్లకు చేస్తే ఈ ప్రభుత్వానికి కూడా మేము ఎంతో రుణపడి ఉంటాం మేడం. ఎందుకంటే కష్టపడి తెలంగాణ సాధించుకున్నాం. ఆ తెలంగాణలో ప్రతి సంక్షేమ ఫలం కూడా మా ఫోటోగ్రాఫర్లకు అంతే చాలా సంతోషంగా ఉంటుందండి. ఇదండి ఒక ఫోటోగ్రాఫర్ స్పందన, ఆవేదన, ఆలోచన. థ్యాంక్ యూ అండి. హాయ్ అండి. హాయ్, మీ పేరు? నా పేరు ఈవీఎన్ చారి, ఫిలిం ప్రొడ్యూసర్ అండ్ డైరెక్టర్ను. ఓకే, ఇక్కడ ఎక్స్పోకి రావడానికి రీజన్ అంటూ ఏం లేదు. ముఖ్యంగా ఈ తెలంగాణ రాష్ట్ర ఫోటో వీడియో అండ్ అసోసియేషన్ రవీందర్ గారికి కృతజ్ఞతలు చెప్పాలి. ఫస్ట్ అయితే నాకు తెలియదు, ఆయనే బలవంతంగా దొరికొచ్చిండు, ఆయనకు థ్యాంక్స్. కానీ చాలా బాగున్నది. మా దగ్గర ఉండేటువంటి కెమెరాలన్నీ కూడా ఉన్నాయి. బ్లాక్ మ్యాజిక్ కానీ, సోనీ కానీ, కెనాన్ కానీ, రెడ్ ఎపిక్ కానీ, అలెక్సా కానీ, పెద్ద పెద్దవి ప్రపంచం దేశంలో ఉన్న కెమెరాలన్నీ నాది మెట్రో స్టూడియో ఓనర్ను నేను. దగ్గర 80 సినిమాలకు నేను కెమెరాలు రెంట్. కానీ చాలా మంచి సర్వీస్ ఇల్లది. నేను ఫస్ట్ టైం వచ్చినా చాలా అప్రిషియేట్ చేస్తున్నా. మా రవీందర్ గారికి మరీ కృతజ్ఞతలు తెలుపుతున్నా. బలవంతంగా తోలుకొచ్చిండు, కానీ నేను చాలా హ్యాపీగా ఉన్నా. అంటే చూసిన తర్వాత ఎట్లా అనిపించింది? చాలా బాగున్నది. ఎక్కడెక్కడ నేను బాంబే నుంచి తెస్తాను లెన్స్లు, బాంబే పోయి అవసరం లేదు. ఇటువంటి ఎగ్జిబిషన్లు వచ్చేసినామంటే వాళ్ళు బాంబే వాళ్ళే కలిసి, ఏంటి సార్ మీరు ఇక్కడ వచ్చిండ్రు, మా షాప్కి వచ్చేది ఉండే కదా అంటే ట్రాన్స్పోర్ట్ అవన్నీ కలిసి వస్తాయి కదా. నాకు డైరెక్ట్ ఇక్కడనే ఏజెన్సీ మన డిస్ట్రిబ్యూటర్లు అంతా ఇన్నే ఉన్నారు. సౌత్ ఇండియా డిస్ట్రిబ్యూటర్లు అంతా ఇక్కడనే కనబడుతున్నారు. నాకు బిజినెస్ అంతా ఇక్కడనే ఉన్నది. ఆఫర్స్ కూడా బాగా పెట్టిండ్రు. 20% డిస్కౌంట్, 25% డిస్కౌంట్, ఇట్లా డిస్కౌంట్లు కూడా ఇస్తున్నారు. అందరు గుర్తుపట్టేటోళ్ళే ఉన్నారు. బెంగళూరు పోయి తెస్తా, చెన్నై పోయి తెస్తా, యూఎస్ఏ పోయి తెస్తా, బాంబే పోయి తెస్తా. ఇటువంటి ఎక్స్పో వల్ల ఏమవుతున్నదంటే నాకు ట్రాన్స్పోర్ట్ టైం 2 సేవ్ అవుతున్నాయి. సో ఇక్కడ రావడం అనేది మీకు చాలా చాలా హ్యాపీగా ఉన్నది. చాలా కొత్త ఎక్విప్మెంట్స్ కూడా వచ్చినాయి కెమెరాకి సంబంధించి. కాకపోతే ఈ అసోసియేషన్ ఏదైతే ఉన్నదో వాళ్ళకు గవర్నమెంట్ ఒకటి హెల్ప్ చేయాలి. ఏంటంటే డబుల్ బెడ్రూమ్లు ఇవ్వాలి, నెక్స్ట్ 5 lakhs ఇన్సూరెన్స్ ఇవ్వాలి, హెల్త్ కార్డులు ఇష్యూ చేయాలి. ఎట్లయితే మాకు సినీ వర్కర్స్కి ఎట్లయితే మాకున్నదో బెనిఫిట్స్, హెల్త్ కార్డులు ఉన్నది. నెక్స్ట్ చిత్రపురి కాలనీ అని గవర్నమెంట్ 60 ఎకరాలు జాగా ఇచ్చింది. అందులో మేము మంచిగా హ్యాపీగా ఉన్నాం. ఫిలిం నగర్ ఇచ్చింది, స్టూడియోలకు ఇస్తున్నది. వీళ్ళకి ఏమి ఇస్తున్నదో అయితే నాకైతే తెలియదు. ఇచ్చినట్టయితే నాకు ఐడియా లేదు. మీ నుంచి కూడా ఏమైనా సపోర్ట్ ఉంటుందండి? 100% ఉంటుంది. నేను ఫిలిం ఛాంబర్ సెక్రటరీగా చెప్తున్నా. మాది ఫిలిం ఛాంబర్ స్టూడియో సెక్టార్ సెక్రటరీని. అంటే పెద్ద స్టూడియోలు ఉంటాయి, అన్నపూర్ణ,
ఫిలిం సిటీ ఇటువంటి స్టూడియోలు ఉంటాయి, ఆ పరిధిలోకి వస్తాను నేను. చైర్మన్ వచ్చేసి సుప్రియ అన్నపూర్ణ ఎండి, నేనేమో సెక్రటరీని. తప్పకుండా మా నుండి వీళ్ళకి హెల్ప్ ఉంటుంది. స్టిల్ ఫోటోగ్రాఫర్స్ కూడా మా దగ్గర వర్క్ చేస్తారు. మూవీలో ఓన్లీ స్టిల్ ఫోటోగ్రాఫర్స్ మాత్రమే చేస్తారు. వీడియో అయితే మా యూనియన్ సపరేట్ ఉంటుంది. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ.